ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. సప్తకాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. రెండవ అధ్యాయం పేరు సాంఖ్యయోగం, అంటే ఆత్మకు సంబంధించినటువంటి యోగము. సో ఈ రెండవ అధ్యాయంలో గీత యొక్క మొత్తం సారాంశం ఇందులో చెప్తారు క్లుప్తంగా భగవంతుడు. అయితే తరువాత ఈచ్ టాపిక్ని మళ్ళీ ఎక్స్పాండ్ చేసి నెక్స్ట్ చాప్టర్స్లో చెప్పడం జరుగుతుంది. కానీ ఓన్లీ టాపిక్ వచ్చి ఇంకెక్కడా చెప్పని టాపిక్ ఏది అంటే ఆత్మను గురించిన జ్ఞానం మాత్రం ఈ చాప్టర్ ఒక్క దాంట్లోనే ఉంది. అదే సాంఖ్య యోగము. మొట్టమొదట సంజయ ఉవాచ తం తథా కృపయావిష్ట మశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. సో సంజయుడు చెప్తున్నాడు ఏమని, ఇలా కృపయావిష్టుడు అంటే దయతో కృంగిపోయి అశ్రుపూర్ణాకులేక్షణం కళ్ళ నిండా నీళ్లతో విషీదంతం ఇదం వాక్యం ఏది దుఃఖంగా ఉన్నటువంటి అర్జునుణ్ణి చూసి ఉవాచ మధుసూదన, శ్రీకృష్ణుడు మధుసూదనుడు ఈ విధంగా పలికారు అని చెప్తున్నారు. ఏం చెప్పారు విందాం. శ్రీ భగవానువాచ కుతస్త్వాకష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. నీకు కుతస్త్వాకష్మలం ఇదం, నీకు ఇలాంటి సమయంలో ఈ క్లిష్ట సమయంలో, ఇలాంటి ఇంపార్టెంట్ టైంలో, క్లిష్ట సమయంలో నీకు ఇలాంటి మనస్తత్వం వచ్చింది ఏమిటి, ఇలాంటి బుద్ధి కలిగింది. అనార్యజుష్టం, ఇది ఆర్యులు అంటే క్షత్రియులు గౌరవనీయులకి రావలసినటువంటి ఆలోచన కాదు. అస్వర్గ్యం, నీకు ఇలాంటి ఆలోచనలు నీకు గౌరవకరము కాదు, స్వర్గప్రాప్తి కూడా రాదు. అకీర్తికరం, నీకు కీర్తి కూడా ఉండదు ఇటువంటి ఆలోచనలతో నువ్వు ప్రవర్తిస్తే అర్జున అని చెప్తున్నారు. సో ఇలాంటి క్లిష్ట సమయంలో నీకు ఈ బుద్ధి ఎందుకు వచ్చింది, ఇది గౌరవనీయుల వ్యక్తికి తగదు, నీకు ఉన్నత లోకాలు రాకపోగా అపకీర్తి పాలు చేస్తుంది నిన్ను అని చెప్తున్నారు. అర్జున ఉవాచ, అప్పుడు అర్జునుడు అంటున్నాడట ఏమని, కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. సో నేను భీష్ముడిని ఈ ద్రోణుడిని ఏ రకంగా ప్రతియోత్స్యామి, బాణాలతో నేను ఎలా వాళ్ళని కొట్టగలను, పూజార్హులు కదా వరిసూదన అంటే మధుసూదన అని చెప్తున్నారు. వాళ్ళు ఈ పూజార్హులైన భీష్మ ద్రోణాదులు నేను బాణాలతో ఏ రకంగా వాళ్ళను ఎదుర్కోవాలి. కార్పణ్య దోషోపహత స్వభావ. చాలా వరకు ఇవన్నీ కూడా ముఖ్య శ్లోకాలే. ఇదొక ఫస్ట్ ముఖ్య శ్లోకం. పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేత యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. సో కార్పణ్య దోషోపహత స్వభావ. సో కార్పణ్య దోషం అంటే మమకారము అనేటటువంటి ఈ దోషంతో నేను ఒకలాంటి అయోమయ పరిస్థితికి వచ్చాను. ఈ మమకారం వల్ల ఒకలాంటి అయోమయ స్వభావంతో
ఉన్నాను. సో నన్ను నువ్వు పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేత. సో నా యొక్క ధర్మం ఏమిటో తెలియకుండా ఒక అయోమయ స్థితిలో పడిపోయాను. ధర్మం ఏమిటో తెలియట్లేదు. పృచ్ఛామి త్వం, నువ్వు చెప్పు నాకు. యశ్రేయస్యాన్ నిశ్చితం, ఏం చెప్పమంటున్నాడు? ఏది శ్రేయస్కరమో నాకు షూర్గా చెప్పు, నిశ్చితంగా చెప్పు. బ్రూహి తన్మే, నువ్వే చెప్పు నాకు. శిష్యస్తేహం, నేను నీ శిష్యుణ్ణి. షాధిమాం త్వాం ప్రపన్నం, నీకు నిన్ను శరణు వేడుతున్నాను. షాధి మాం త్వాం ప్రపన్నం, షాధి చెప్పు, మాం అంటే నాకు, త్వాం నువ్వు, నిన్ను, నేను నిన్ను శరణు వేడుతున్నాను, ప్రపన్నం. సో మమకారము అనేటటువంటి ఈ దోషంతో నాకు ధర్మ సమ్మూఢ చేత, అంటే నా ధర్మం ఏమిటో తెలియని అయోమయ స్థితిలో పడ్డాను. అంటే నా డ్యూటీ ఏమిటో నాకు అర్థం కావటం లేదు. చెయ్యాలా వద్దా, యుద్ధం ఏమిటి, వీళ్ళందరినీ నేను ఏ రకంగా బాణాలు వేసి చంపాలి నా వాళ్ళని అనేది తెలియట్లేదు నాకు ఇప్పుడు. కాబట్టి ఏది శ్రేయస్కరమో, యశ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే, ఏది శ్రేయస్కరమో నువ్వే నాకు తప్పనిసరిగా షూర్గా ఏది శ్రేయస్కరమో నువ్వే చెప్పు. శిష్యస్తేహం, నీ శిష్యుణ్ణి, నిన్ను నేను శరణు వేడుతున్నాను. ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటి అంటే, నీ శిష్యుణ్ణి, నిన్ను శరణు వేడుతున్నాను అన్నది రెండు ముఖ్య పాయింట్స్ అన్నమాట. భగవంతుడు ఆ మాట చెప్పిన తర్వాత ఈ గీతా సారాన్ని బోధించటం మొదలుపెట్టారు. సో ఎప్పుడైనా గురువుల దగ్గర మనం చేయవలసిన రెండు ఏమిటి అంటే, శిష్యుణ్ణి అని మనము ఆయనను, ఆ గురువును దగ్గర వినయంగా ఉండి శరణు వేడటం, భగవంతుడిని కూడా అదే భగవంతుడి దగ్గర కూడా అదే ప్రవర్తన మనకు ఉండాలి. సంజయ ఉవాచ ఏవముక్త్వా ఋషికేశం గుడాకేశ పరంతప నయోత్స్యైతి గోవింద ముక్త్వా తూష్ణీం బభూవః. సంజయుడు చెప్తున్నాడు ఏమని? పరంతప అంటే శత్రువులను తప్పింపజేసేవాడు అని అర్థం. అర్జునుడికి ఆ పేరుంది. శ్రీకృష్ణుడితో అర్జునుడు ఇలా ఏవముక్త్వా హృషికేశ అంటే మౌనంగా ఉండిపోయాడు. ఏది? హృషికేశుడు అంటే శ్రీకృష్ణుడితో ఈ గుడాకేశుడు అంటే అర్జునుడు చెప్పి ఏమని? నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణీం బభూవః. సో ఈ శత్రువులను తప్పింపజేసే అర్జునుడు కృష్ణుడితో, గోవింద నేను ఇంకా యుద్ధం చేయను అని చెప్పి ఇక మౌనంగా ఉండిపోయాడు అని సంజయుడు చెప్తున్నాడు. శ్రీ భగవానువాచ ఇప్పుడు వినిపిస్తోందా? ఎవరైనా చాట్లో పెట్టండి. వినపడట్లేదని చెప్తున్నారు. మాతాజీ బానే ఉంది. ఇప్పుడు వినిపిస్తోందా? అంటే కొంచెం ఏదో చేంజ్ చేశాను. ఓకే ఓకే. హరే కృష్ణ. వెరీ గుడ్. ఓకే గుడ్. సో మనకు క్లాస్ స్టార్ట్ అయిందని ఒక మెసేజ్ పెడదాం మాతాజీ చాట్లో. పెట్టాను మాతాజీ. ఓకే థ్యాంక్ యూ. ఓకే హరే కృష్ణ. సో నువ్వు అప్పుడు భగవంతుడు నేను ఇంకా యుద్ధం చేయనని చెప్పి మౌనంగా ఉన్న తర్వాత ఏమంటున్నారు? శ్రీ భగవానువాచ. సో ఇది కూడా ముఖ్య శ్లోకం. సో ముఖ్య శ్లోకం అంటే అన్ని శ్లోకాలు ముఖ్యాలే, కానీ ఇంకా మనం 700 ఉన్నాయి కాబట్టి ఇంకా ఎక్కువగా మనం తప్పనిసరిగా గుర్తుపెట్టుకోవాల్సినవి, ఇంకా ముఖ్యం అనుకున్నవి ప్రభుపాద ఒక 108 శ్లోకాలను మొత్తం మీద ఏరారు. వాటిల్లో నేను ముఖ్యం అన్నవన్నీ వాటిల్లో ఉన్నాయన్నమాట. సో ఇది ఒకటి. ఇది కూడా ఇంతకుముందు కార్పణ్య దోషోపహత స్వభావాన్ని చూసాం, అది కూడా ఒకటి. ఇదొకటి. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండిత.
సో భగవంతుడు ఏమంటున్నారు, అశోచ్యానన్వశోచస్త్వం అంటే అశోచ్వ బాధపడకూడని విషయాల గురించి, దుఃఖించకూడని విషయాల గురించి నువ్వు శోచస్త్వం, నువ్వు దుఃఖిస్తున్నావు. ప్రజ్ఞావాదాంశ్చ భాషసే, ఎంతో తెలిసిన పండితుల్లాగా నువ్వు ఏదో ఆర్గ్యుమెంట్స్ అన్నీ చెప్తున్నావు. గతాసూంశ్చ అంటే పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ నాను శోచంతి పండిత, వివేకవంతులు ఎవరు కూడా దుఃఖించరు అని చెప్తున్నారు. సో నువ్వెంతో పాండిత్యంతో మాట్లాడుతున్నావు, కానీ దుఃఖింపకూడని దానికోసం దుఃఖిస్తున్నావు. వివేకవంతులైన వాళ్ళు అయితే గనక చనిపోయిన వారి గురించి కానీ ఉన్న వాళ్ళ గురించి కానీ దుఃఖించరు అంటున్నారు. ఇదేమిటి చనిపోయిన వాళ్ళ గురించి దుఃఖించరు అంటున్నారని మనకు అనుమానం వస్తుంది. ఇప్పుడు దానికి ఆన్సర్ ఈ చాప్టర్లో చెప్తారు. సో ఆత్మజ్ఞానం ఇక్కడ వివరించడం మొదలు పెడతారు. నత్వేవాహం ముఖ్య శ్లోకమే, ఇందులో చాలా ముఖ్య శ్లోకాలు ఉన్నాయి సెకండ్ చాప్టర్లో. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిప నచైవ న భవిష్యామః సర్వే వయమత పరం. నేను కానీ నువ్వు కానీ ఈ రాజులందరూ, ఇక్కడున్న జనాధిప రాజులందరూ కూడా లేని సమయం అనేది అసలు లేదు. నచైవ న భవిష్యామః అంటే ఇక ముందు కూడా మనం లేకుండా ఉండము, ఎప్పుడూ ఉంటాము అని అర్థం. సర్వే వయం అతః పరం, కాబట్టి మనం ఎప్పుడు కూడా ఉంటాము. ఇంతకుముందు మనం లేమని మనం అనుకోకూడదు, ముందు మనం ఉండమని కూడా అనుకోకూడదు, ఎప్పుడు ఉంటాము. అంటే ఏమిటిది కన్ఫ్యూజన్గా ఉంటుంది మనకు ఆ మాట వినగానే. సో ఇంకా దీని యొక్క మీనింగ్ ఏంటో చూద్దాం. దేహినోస్మిన్, వెరీ ఇంపార్టెంట్ శ్లోక ఇది, చాలా ఇంపార్టెంట్, వీలైతే నేర్చుకోండి. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జర, ఎలా అయితే ఈ మన శరీరము ఈ కౌమారం అంటే చిన్నతనం నుంచి యవ్వనంలోకి, యవ్వనం నుంచి జర అంటే వృద్ధాప్యంలోకి, ఓల్డ్ ఏజ్లోకి వస్తుందో, ఏ రకంగా యథాదేహే ఈ బాడీ ఎలా అయితే ఈ మార్పులకు గురి అవుతుందో, తథా దేహాంతర ప్రాప్తి, అలాగే దేహాంతర అంటే ఈ దేహం అయిపోయిన తర్వాత, చాలించిన తర్వాత ఇది ఆత్మ కూడా వేరొక దేహంలోకి ప్రవేశిస్తుంది అని చెప్తున్నారు. ధీరస్తత్రన ముహ్యతి, వివేకవంతులెవరు ఈ విషయంలో ఆందోళన పడరు, దీని గురించి ఎవరు వాళ్ళు కలత చెందరు. ఎందుకు, ఈ దేహం ఇలా మారుతూ ఉంటుంది, మరి ఒకే రకంగా ఉంటాం. పుట్టినప్పుడు చిన్నగా ఉంటాం, తర్వాత బాల్యం, తర్వాత యవ్వనం, తర్వాత వృద్ధాప్యం వస్తుంది. ఇవన్నీ మన బాడీ ఈ చేంజెస్ అన్నిటికీ గురి అవుతుంది. అలాగే మన ఆత్మ మారదు, కానీ ఈ బాడీ ఎప్పుడైతే ఎండ్ అయిపోతుందో ఆత్మ అప్పుడు ఈ బాడీని వదిలి వేరే బాడీలోకి వెళ్తుంది. అది అర్థమైనటువంటి వివేకవంతులు ఎవరు ఈ విషయంలో ఆందోళన పడరు. అంటే బాడీ ఎండ్ అయిపోతుంది అనే విషయాన్ని గురించి వాళ్ళు కలత చెందరు. సో ఇక్కడ మొట్టమొదట మనం నేర్చుకున్న పాఠం ఏమిటి భగవద్గీతలో అంటే, మనం ఈ శరీరం కాదు, మనము ఈ శరీరం వదిలినా మన ఆత్మ వేరే శరీరంలోకి వెళ్తుంది. అంటే ఏమిటి, మన ఆత్మ ఈ బాడీ కాదు. బాడీ ఏమిటి, భౌతికం, పంచభూతాలతో తయారు చేయబడింది. ఏది, అగ్ని, నీరు, ఇక్కడ బొమ్మలో కనిపిస్తోంది. అగ్ని, నీరు, ఆకాశము, వాయువు, భూమి, ఇవి పంచభూతాలు. సో బాడీ అనేది పంచభూతాలతో తయారు చేయబడింది. బాడీయే కాదు, మన బాడీయే కాదు, ఎవరి బాడీ అయినా సరే, జంతువులైన, పక్షులైన, మరి జలరాశులైన ఎవరైనా సరే, అదే కాకుండా కంటికి కనిపించింది ఒక ఆకారము అని గనక మనకి ఏదైనా సరే ఒక ఆకారం, ఫామ్ అనేది కనిపించింది అంటే అది పంచభూతాలతో తయారు చేయబడింది. ఉదాహరణకు మరి పక్షులు, అవే కాకుండా చెట్లు, పర్వతాలు, కొండలు, గుట్టలు, ప్రతిదానికి ఆకారం కనిపిస్తోంది అంటే అది పంచభూతాలతోనే తయారు చేయబడింది. సో మన బాడీ కూడా కనిపిస్తోంది, భౌతిక శరీరం, స్థూల శరీరం కాబట్టి పంచభూతాలతో తయారు చేయబడింది. ఇక్కడ ఆత్మ గురించి చెప్పుకుంటున్నాం కదా. ఇప్పుడు ఇక్కడ ఈ కుర్రవాడు కనిపిస్తున్నాడు, ఏది, చేతులు, కాళ్ళు, కళ్ళు, ముక్కు, జుట్టు, అన్ని చెవులు చూపిస్తున్నారు. సో ఏం చెప్తాం మనం, ఇవి నా కాళ్ళు, నా చేతులు, నా కళ్ళు, నా ముక్కు అంటాం, కానీ నేను కాళ్ళు, నేను చేతులు, నేను కళ్ళు అనం కదా. నా యొక్క
ఒక్క కాళ్ళు. సో ఆ నా అనేది ఎవరు అంటే అదే ఆత్మ. సో మనం ఎప్పుడు నా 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 అంటాం, అది ఈ భౌతిక సంబంధించినటువంటి అహంకారం కాదు, అసలు లోపల ఉన్నటువంటి ఆత్మ. ఎలా అంటే మరి కారు అనేది ఉందంటే డ్రైవర్ లేనిదే నడవలేదు అని ఉదాహరణ. అలాగే మన బాడీ కూడా ఆత్మ లేనిదే అది బాడీయే లేదు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్య తాం స్థితిక్షస్వ భారత. సో కౌంతేయ, సుఖ దుఃఖాలు తాత్కాలికంగా కలగటం, కాలక్రమంలో అవి పోవటం, చలికాలం ఎండాకాలం వచ్చిపోవటం లాంటివి. మాత్రా స్పర్శాస్తు కౌంతేయ అంటే ఇంద్రియానుభూతి వలన, మాత్రా స్పర్శాస్తు అంటే ఇంద్రియ స్పర్శల వలన. ఇంద్రియాలంటే ఏమిటి అంటే కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము, ఈ 5 కూడా ఇంద్రియాలు. ఏమిటివి? మనకి సెన్సెస్ అన్నీ కూడా తెలియజేసేటటువంటివి. కళ్ళు చూపిస్తాయి, ముక్కు వాసన, చెవులు వినిపిస్తాయి, మీ అందరికీ మనకి తెలుసు. నోరు రుచి ప్లస్ మాట్లాడటము, మరి చర్మం ఉందంటే స్పర్శా జ్ఞానం, ఇది చల్లగా ఉందా వేడిగా ఉందా ఎలా ఉంది అదంతా స్పర్శతో తెలుస్తుంది. సో ఈ 5 ఇంద్రియాలు వలన మనకు ఈ అనుభూతులన్నీ కూడా కలుగుతున్నాయి. ఏమనుభూతులు? మాత్రా స్పర్శాస్తు ఇంద్రియానుభూతుల వలన శీతోష్ణ సుఖ దుఃఖద. ఏది? చలి వేడి, సుఖం దుఃఖం ఎలాంటివంటే చలికాలం ఎండాకాలం లాంటివి. అవి ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి ఎప్పుడూను. తాం స్థితిక్షస్వ భారత అంటే అవేమి వాటిని ఓర్చుకోవటం మనం నేర్చుకోవాలి అని చెప్తున్నారు. సో సుఖ దుఃఖాలు తాత్కాలికంగా కలగటం అంటే కాలక్రమేణలో పోతాయి. సుఖ దుఃఖాలు వస్తాయి పోతాయి. అంటే చలికాలం ఎండాకాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో ఇవి కూడా వస్తూ పోతూ ఉంటాయి. కాబట్టి మనం కలత చెందకుండా వాటిని ఓర్చుకోవటం మనిషి నేర్చుకోవాలి. అది ఎందుకు మనకి సుఖము దుఃఖము అని అనిపిస్తోంది? ఎందుకంటే ఇంద్రియానుభూతి వలన అనిపిస్తుంది. మన ఇంద్రియాలే మన అన్ని ఫీలింగ్స్కి కారణం. ఇంకా ఈ ఇంద్రియాల గురించి చాలా వివరంగా మనం ముందు చూస్తాము. ఉదాహరణకు ఏదైనా షాప్కి వెళ్తాం, కళ్ళు చూపిస్తాయి, వెంటనే అది కావాలి అనిపిస్తుంది. సో ఇంద్రియం, ఆ కన్నే మనకు ఆ కోరికను కలుగజేస్తుంది. ఆ కన్ను ఇచ్చినటువంటి ఇన్ఫర్మేషన్తో మనకి కోరిక అనేది వచ్చేస్తుంది. ఏదన్నా వింటాం, విన్న దగ్గర నుంచి అవతల వాళ్ళు మన ఏదో అంటున్నారంటే వాళ్ళ మీద కోపం, మనకి వినిపించిన దాని మీద మనం రియాక్ట్ అయిపోతున్నాం. ఆ ఇంద్రియం ఇచ్చినటువంటి ఇన్ఫర్మేషన్ జ్ఞానంతో మనం రియాక్ట్ అవుతున్నాం. సో ఈ ప్రపంచంలో ఏ కష్టం సుఖం ఏది అని మనం అనుకుంటున్నామో అవన్నీ కూడా మన ఇంద్రియ అనుభూతుల వలన కలిగినవి. వస్తూ పోతూ ఉంటాయి సుఖ దుఃఖాలు. అంతే కదా, ఏదో సుఖంగా ఉన్నాం అనుకుంటే 4 రోజులు పోతే ఏదో ప్రాబ్లం వస్తుంది. మళ్ళీ ప్రాబ్లం తీరిపోయింది అనుకుంటే మళ్ళీ బాగున్నాం అనుకుంటే మళ్ళీ వస్తుంది. సో ఏది కూడా నిత్యం కాదు. కాబట్టి దీన్ని ఓర్చుకోవటం నేర్చుకోవాలి. ఇంకా ఆత్మజ్ఞానం గురించే చెప్తున్నారు. ఇదంతా ఆత్మకు సంబంధించిన జ్ఞానంలో ఉంది. నజాయతే ఇది కూడా ముఖ్య శ్లోకమే. నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితావాన భూయ అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. నా జాయతే మ్రియతే అంటే పోయేది, ఆత్మకు పుట్టుక అనేది లేదు, మృత్యు అనేది లేదు. నాయం భూత్వా భవితా వానభూయ అంటే ఒకప్పుడు లేదు, ఒకప్పుడు ఉంటుంది, ముందు ఉండబోదు అనేది కూడా లేదు, ఎప్పుడూ ఉంటుంది అని అర్థం. అజో అంటే పుట్టుక లేనిది, నిత్యం ఎప్పుడూ ఉండేది, శాశ్వతమైనది, పురాతనమైనది. నా హన్యతే అంటే హన్యమానే శరీరం పోయినా ఇది నా హన్యతే, ఇది పోదు. కాబట్టి ఆత్మకు పుట్టుక చావు లేవు. ఒకప్పుడు ఉండటం ఇంకొకప్పుడు లేకపోవటం అనేది లేదు. జన్మరాహిత్యం అంటే అజో, పుట్టుక లేనిది, శాశ్వతమైనది, అనాది అంటే ఆది లేనిది, బిగినింగ్ లెస్ అన్నమాట. అనాది పురాతనమైనది అని అర్థం. అసలు బిగినింగ్ అనేది లేదు. సిద్ధము అయిన ఆత్మ నిత్యమైనది. అందుకని శరీరం పోయినా కూడా ఆత్మ ఎక్కడికి పోదు, ఆత్మ మాత్రం చావదు అని చెప్తున్నారు.
వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణ అన్యాని సంయాతి నవాని దేహి. సో వాసాంశి జీర్ణాన్ని యథా విహాయ, ఏ రకంగా అయితే జీర్ణమైనటువంటి బట్టలను నవాని గృహ్ణాతి నరోపరాన్ని తీసివేసి కొత్త బట్టలు ఎలా అయితే వేసుకుంటామో, జీర్ణమైన బట్టలు అంటే పాతబడిన బట్టలు తీసి కొత్త బట్టలు ఎలా వేసుకుంటామో, తథా శరీరాన్ని విహాయ జీర్ణ, అలాగే శరీరం కూడా జీర్ణం అయిపోయినప్పుడు, ఓల్డ్ అయిపోయినప్పుడు అన్యాని సంయాతి నవాని దేహి, వేరే శరీరం క్రొత్త నవాని దేహి, ఇంకో క్రొత్త దేహాన్ని తీసుకుంటుంది, వేరే కొత్త దేహాన్ని ఆత్మ అని చెప్తున్నారు. ఇది కూడా ముఖ్య శ్లోకమే. సో మనిషి చిరిగిపోయిన పాత బట్టలను వదిలిపెట్టి కొత్త బట్టలు ఎలా వేసుకుంటాడో, ఆత్మ కూడా కృషించిన శరీరాలను వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. ఇక్కడ ఈ చిత్రం మీరు చూసినట్లయితే ఈ బొమ్మలో మరి మనిషి ఇక్కడ చిన్న బేబీగా పుట్టి మనం ఎలా అయితే పెరిగి పెద్దవాళ్ళమై మరి శరీరం వదిలిన తర్వాత మళ్ళీ ఆత్మ వేరే దాంట్లో ప్రవేశించి మళ్ళీ ఈ రకంగా ఇలా అవ్వటం చూపిస్తున్నారు. సో ఈ సైకిల్ మనకి ఇక్కడ కనిపిస్తుంది. ఇదేమిటి అంటే ఇవన్నీ జీవరాశులు, రకరకాల యానిమల్స్, చిన్న చిన్న పురుగుల నుంచి చూస్తున్నాము. చివరికి మనిషి అంటే ఏమిటంటారంటే, ఈ మనిషి జన్మ అనేది 84 లక్షల జీవరాశులు ఉన్నాయి అని చెప్తారు. ఈ అన్ని జన్మలు ఎత్తిన తర్వాత లాస్ట్కి ఈ మనిషి జన్మ మనకు వచ్చింది. ఈ మనిషి జన్మలో కాబట్టి ఇన్నాళ్లకు వచ్చిన ఈ మనిషి జన్మను మనం సార్థకం చేసుకోవాలి. ఏ రకంగా అంటే మళ్ళీ ఈ జనన మరణ చక్రం నుంచి విముక్తి చెంది అవన్నీ మరి ముందు చెప్తాను ఎలాగూ, బట్ ప్రస్తుతానికి ఇది అర్థం చేసుకోండి. ఈ 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ, మనిషి ఇలా ఆత్మ ఒక దేహం నుంచి వేరే దేహంలోకి వెళ్తుంది. కొత్త బట్టలు పాత బట్టలు కొత్త బట్టలు వేసుకున్నట్లుగా కృషించిన శరీరాలు వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. ఇంపార్టెంట్ శ్లోకం మళ్ళీ ఇది కూడా చాలా ఆత్మ యొక్క లక్షణాలు చెప్తున్నారు. ఇప్పటి వరకు ఆత్మ ఎలాంటిది, శాశ్వతం, నిత్యం, అజో, పుట్టుకలేనిది, ఇవన్నీ చూసాము. నిత్యమైనది, దీనికి అనాది, బిగినింగ్ లేదు అనేది, ఎండ్ లేదు అనేది చూసాం. ఇప్పుడు ఇంకా చెప్తున్నారు ఆత్మ లక్షణాలు ఇక్కడ. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. నైనం చిందంతి శస్త్రాణి అంటే శస్త్రం అంటే ఏ ఆయుధంతో కూడా దీన్ని మనం ముక్కలు చేయలేము. నైనం దహతి పావక, పావక అంటే అగ్ని, అంటే ఫైర్తో కూడా, అగ్నితో దీన్ని దహించలేము. నచైనం క్లేదయంత్యాపో, ఆపో అంటే నీరు, నీరుతో దీన్ని తడపలేము. నశోషయతి మారుతః, మారుతః అంటే వాయువు, గాలితో కూడా దీనిని ఆరబెట్టలేము అని చెప్తున్నారు. ఈ ఆత్మను ఏ ఆయుధం కూడా ముక్కలు చేయలేదు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, అలాగే గాలి కూడా ఆరిపోయేటట్లు చేయలేదు. ఆత్మను ఇవి ఏవి కూడా ఏమీ చేయలేవు. ఈ ఆత్మ మనకి సైజ్ కూడా చెప్తారు. ఈ ఆత్మ ఎంత చిన్నగా మనిషిలో ఉంటుంది అంటే, మరి మన వెంట్రుక చివరి భాగంలో 10,000వ వంతు, ఆ వెంట్రుక చివరి భాగమే మన కంటికి సరిగా కనపడదు, దాంట్లో 10,000వ వంతు అంటే ఇంకా అది అంత మైన్యూట్ అన్నమాట, అంత చిన్న సైజులో ఉంటుంది అని చెప్తారు. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాద్ అపరిహార్యేథే నత్వం శోచితుమర్హసి. నేను చెప్పినట్లుగా ఇందులో ఇవన్నీ కూడా ముఖ్య శ్లోకాలే, కొన్ని ఇంకా బాగుంటాయి నేర్చుకోవటానికి. సో జాతస్య హి ధ్రువ మృత్యు అంటే పుట్టామంటే ధ్రువం, గ్యారంటీ ఏది, మృత్యు అనేది డెత్ గ్యారంటీ. ఒకసారి పుట్టడం అనేది జరిగిన తర్వాత ఎవరైనా సరే పోవలసిందే. ధ్రువం జన్మ మృతస్య, అలాగే నువ్వు పోయిన తర్వాత మళ్ళీ జన్మ కూడా అంతే గ్యారంటీ అంటున్నారు. తస్మాత్ కాబట్టి అపరిహార్యేదే అంటే మనం అన్అవాయిడబుల్ థింగ్స్ కోసం, మనం మార్చలేని విషయాల గురించి నత్వం శోచితుం అర్హసి, నువ్వు దుఃఖించటం వేస్ట్ అని చెప్తున్నారు. ఇది అనివార్యమైన విషయం, అది ఎలాగూ జరుగుతుంది. ఏది పుట్టిన వాళ్ళందరూ
పోవాల్సిందే, పోయిన వాళ్ళందరూ మళ్ళీ పుట్టడం కూడా అంతే గ్యారంటీ. కాబట్టి అనివార్యం, తప్పనిసరిగా జరిగే విషయం గురించి శోకించటం అనవసరం, నువ్వు బాధపడద్దు, ఇది మామూలు జరిగేదే ఎలాగూ. ఇంకా ఏమంటున్నారు, ఇంకా ఆత్మ గురించే చెప్తున్నారు. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో అర్జున, అన్ని దేహాల్లో ఉండే ఆత్మకు చావు అనేది లేదు. అందువల్ల తస్మాత్ సర్వాణి భూతాని, అన్ని దేహాల్లో నువ్వు ఈ అన్ని ప్రాణుల గురించి నత్వం శోచితుం అర్హసి, నువ్వు దుఃఖించాల్సిన అవసరం లేదు. అన్ని దేహాలలో అంటే అందరిలోనూ ఉంటుంది, ఆత్మ లేనిది లేదు. ఇలా అన్ని దేహం అనేది ఉందంటే ఆత్మ ఉంటుంది. సో ఈ దేహాలన్నిట్లో ఉండే ఆత్మకు చావు అనేది లేదు. కాబట్టి నువ్వు ఈ ప్రాణుల గురించి నువ్వు దుఃఖించాల్సిన అవసరం లేదు. అంటే వాళ్ళని చంపుతాను వీళ్ళని చంపుతానని బాధపడుతున్నాడు కదా, చంపాలి అని, అందుకంటున్నారనమాట. దేహాలు ఆత్మకు చావు లేదు, అందరిలో ఆత్మ ఉన్నది, ఆ ఆత్మకు చావు లేదు. కాబట్టి నువ్వు దుఃఖించవలసిన అవసరం లేదు. ఇకపోతే మనం ఇక్కడ ఒక చిత్రం చూసాం కదా, మరి పంజరంలో పక్షి ఏది, ఆత్మ కూడా అలా శరీరము ఆత్మ అనుకున్నట్లయితే ఈ పంజరాన్ని కనుక మనం శుభ్రం చేసి పక్షికి సరి అయినటువంటి జాగ్రత్త తీసుకోకపోతే మరి ఏం జరుగుతుంది? అలాగే పంజరం శుభ్రం చేసి పక్షిని పట్టించుకోకపోతే, అలాగే మన శరీరాన్ని మనం శుభ్రంగా ఉంచుకున్న మన ఆత్మకు ఏమిటి ఫుడ్ అంటే భగవన్నామమే మన ఆత్మకు ఫుడ్డు. అందుకని ఫుడ్ ఫర్ సోల్ అంటున్నారు. భగవద్గీతలో కూడా జస్ట్ భగవంతుడి యొక్క నామాన్ని జపించండి, హరినామాన్ని. అది హరే నామ హరే నామ హరే నామ ఇవ కేవలం అంటే కేవలం హరినామమే. కలౌ నాస్తైవ నాస్త్యైవ నాస్త్యైవ గతిర్ అన్యథ, వేరే గతి లేదు. ఈ కలియుగంలో హరినామం ఒక్కటే భగవంతుని చేరుకోవటానికి మనకి గతి, అదొక్కటే దారి అని చెప్తున్నారు. ప్రభుపాద లెక్చర్ భగవద్గీత 6.6 నుంచి 12 వరకు ఆయన ఈ లెక్చర్ చెప్పారు లాస్ ఏంజలీస్లో 1969లో. హతో వా ప్రాప్స్. ఇకపోతే ఇప్పటి వరకు ఆత్మ ఏమిటి అన్నది చూసాం, ఆత్మ గురించిన లక్షణాలు. ఇప్పుడు కర్మ స్వధర్మం ఏమిటనేది చెప్తున్నారు. ఇక్కడి నుంచి ఈ కర్మ స్వధర్మాలన్నీ నెక్స్ట్ చాప్టర్స్లో ఇంకా డీటెయిల్గా చెప్పారు. ఆత్మజ్ఞానం మాత్రం ఇంకా ఎక్కడా రాదు, ఈ ఒక్క చాప్టర్లోనే వస్తుంది. సో ఇప్పుడు కర్మ స్వధర్మం ఏమిటి అనేది చెప్తున్నారు. హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాద్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయ. సో కుంతిపుత్రుడా, కౌంతేయ అంటే కుంతిపుత్రుడా, హతోవా ప్రాప్స్యసి స్వర్గం, హతించావా అంటే చనిపోయావా నీకు స్వర్గప్రాప్తి వస్తుంది. జిత్వావా భోక్షసే మహీం, ఒకవేళ నువ్వు బ్రతికే ఉంటే అంటే నువ్వు గెలిస్తే నీకు ఈ మహీం ఈ భూమండలాన్నంతా పాలించవచ్చు, ఎంజాయ్ చేయొచ్చు, అంటే ఈ రాజ్యాన్ని పరిపాలించవచ్చు. తస్మాత్ కాబట్టి ఉత్తిష్ట కౌంతేయ, లే కౌంతేయ యుద్ధాయ కృత నిశ్చయ, యుద్ధం చేయాలి అని కృత నిశ్చయంతో లే అని చెప్పి నీ కర్తవ్యం అని చెప్తున్నారు. సో ధర్మయుద్ధం ఇది, మరణిస్తే స్వర్గం పొందుతావు, శత్రువులను జయిస్తే రాజభోగాలు అనుభవిస్తావు. కాబట్టి కృత నిశ్చయంతో లేచి యుద్ధం చెయ్యి. తర్వాత నెక్స్ట్ అది ఆయన యొక్క కర్మ స్వధర్మం. అంటే కర్మ అంటే ఏదో మనం బ్యాడ్ జరిగిందనుకుంటాం, కర్మ అనేది బ్యాడ్ కాదు, గుడ్ కాదు. కర్మ అంటే యాక్షన్, అది బ్యాడ్ కర్మనా గుడ్ కర్మనా అనేది మన యాక్షన్ యొక్క రిజల్ట్ని బట్టి ఉంటుంది. మనం చేసే పనికి మనకు వచ్చేటటువంటి ప్రతిఫలం, బంధాలు, మనం చేసే పని వల్ల మనకు చుట్టుకునేటటువంటి పాపపుణ్యాలు ప్రతిఫలం, అది కర్మ బంధాలు అంటాము. స్వధర్మం కాబట్టి ఎవరి ధర్మాలు వాళ్ళు, ఎవరి డ్యూటీ వాళ్ళు చెయ్యాలి. ఇక్కడ అర్జునుడి డ్యూటీ, ఒక క్షత్రియుడు రాజు, ఆయన రాజ్యం కోసం పోరాడటం ఆయన డ్యూటీ. ఎవరైనా తన రాజ్యాన్ని తీసుకున్నప్పుడు రాజ్యాన్ని తెచ్చుకోవాలి. రాజుకు డ్యూటీ, క్షత్రియుడికి ఏంటి, ప్రజలను రక్షించటం, రాజ్యాన్ని రక్షించుకోవటం. ఈ రెండు వాళ్ళ ప్రైమరీ డ్యూటీస్. కాబట్టి నీ రాజ్యాన్ని నువ్వు తెచ్చుకోవాలి, మరి అది నీ డ్యూటీ.
అని చెప్తున్నాడు. స్వధర్మాన్ని చెయ్యి, నీ కర్మ నువ్వు చెయ్యి, నీ యొక్క పనిని నువ్వు చెయ్యి. బుద్ధి యోగం గురించి ఈ 2.39 నుంచి 0.53 వరకు చెప్తున్నారు. చూద్దాం, వెరీ ఇంపార్టెంట్. ఇది కూడా నెక్స్ట్ చాప్టర్స్లో వివరంగా చూస్తాం. ఏషా తే విహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పాఠ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు ఈ జ్ఞానంలో నేను నీకు సాంఖ్యయోగం అంటే ఆత్మకు సంబంధించిన తత్వం అంతా నీకు వివరించాను. ఇప్పుడు ఏం చెప్తానంటే ఫలాపేక్ష లేని కర్మ రూపంలో, అంటే దీన్నే బుద్ధియోగం అంటారు. ఫలాపేక్ష లేని కర్మ అంటే మన యొక్క ఏ యాక్షన్ చేసినా ఆ యాక్షన్ నుంచి వచ్చే రిజల్ట్ మీద మనం ఇంట్రెస్ట్ టూ మచ్గా ఇంట్రెస్ట్ కూడా కాదు, అటాచ్మెంట్ పెట్టుకోకూడదు. ఇంట్రెస్ట్కి అటాచ్మెంట్కి కూడా డిఫరెన్స్ ఉంది. దాని మీద ఆసక్తి అంటే పెట్టుకోకూడదు. నేను ఈ విషయాన్ని నీకు వివరిస్తాను, విను. పాఠ, ఇలాంటి అవగాహనతో నువ్వు పనిచేస్తే కనుక నీకు కర్మబంధాల నుంచి విముక్తి వస్తుంది. సో ఏదైనా యాక్షన్ చేసినప్పుడు ఆ పని యొక్క పాపం కానీ పుణ్యం కానీ మనకు వస్తాయి అని అనుకుంటున్నాం కదా, అలా రాకుండా ఉండాలి. ఏ పనైనా పాపం పుణ్యం ఏదొచ్చినా సరే మనకు దాని రిజల్ట్ ప్రకారం జరుగుతుంది. కానీ అసలు ఏది లేకుండా, ఏది అంటకుండా ఉంటే మనకు భగవత్ ప్రాప్తి లభిస్తుంది. ఇది ఇంకా క్లియర్గా చెప్తాను నెక్స్ట్ చాప్టర్స్లో. జస్ట్ మీకు ఇప్పుడే అంత డీటెయిల్గా చెప్పాల్సిన అవసరం లేదు. బట్ ఈ బుద్ధి యోగంలో అది మాట్లాడుకుంటాం. సో ఫలాపేక్ష లేని కర్మ అనేది ఏమిటి అంటే, మనం ఏదైనా పని చేస్తాము, చేసినప్పుడు దాని మీద ఇంట్రెస్ట్ లేకుండా ఎలా ఉంటుంది? ఇప్పుడు పని చేస్తాము, దాన్ని బాగా చేస్తే ప్రమోషన్ వస్తుంది, జీతం పెరుగుతుంది అని ఏదో ఒక ఉద్దేశంతోనే మనం ఏదైనా ఉద్యోగంలో అయినా ఏదైనా పనులు చేసినప్పుడు చేస్తూ ఉంటాం. అది లేకుండా ఎలాగూ అని అంటే, అది బాగా చేస్తే ఆ ఉద్యోగం వస్తుంది అనుకుని పని బాగా చేయటంలో తప్పు లేదు. కానీ ఆ వచ్చినటువంటి రిజల్ట్ అంటే ప్రమోషన్ రావచ్చు, రాకపోవచ్చు. అది జరిగిన తర్వాత దాని మీద ప్రమోషన్ వచ్చినప్పుడు విపరీతంగా పొంగిపోవటం, మరి నేనే చేశాను గొప్ప పని అందుకే నాకు వచ్చిందని గర్వపడటం ఉండకూడదు. అది రాకపోతే కృంగిపోవటం ఉండకూడదు. అవతల వాళ్ళని తిట్టుకోవటం, కృంగిపోవటం, ఈ జలసి, వచ్చిన వాళ్ళ మీద జలసి, ఇలాంటివేవి కూడా ఉండకుండా ఇది మన డ్యూటీ, మనం చెయ్యాలి, ఇది భగవంతుడికి అర్పించి సిన్సియర్గా బాగా చేయాలని చేస్తున్నాను, ఆ తర్వాత ఏది జరిగినా మనం భగవత్ ప్రసాదమే అనేటటువంటి సమత్వంతో ఉండగలగాలి. అది ప్రతిఫలాపేక్ష లేని కర్మ అంటే ప్రతిఫలాన్ని వదులుకోమని కాదు, దాని మీద ఉన్నటువంటి ఆ అటాచ్మెంట్ని వదులుకోమని చెప్తున్నారు. అది బుద్ధి యోగం. అలా పని చేస్తే మనకి ఏ బంధాలు కూడా అంటవు, మనం విముక్తి పొందుతాము. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఇంపార్టెంట్ శ్లోక. ఈ కర్మయోగాన్ని ప్రారంభించి అంటే ఇప్పుడు మనం చెప్పుకున్న రకంగా పని చేయటం అన్నమాట. ఏది ఆ రిజల్ట్స్ మీద టూ మచ్ అటాచ్మెంట్ పెట్టుకోకుండా, అంటే గెలిచినా ఓడిపోయినా సరే టూ మచ్గా ఎఫెక్ట్ అయిపోయి అతిగా మనం రియాక్ట్ అయిపోకుండా ఉండగలిగితే, అది పూర్తిగా అలా ఆ ప్రయత్నంలో ఉంటే మనం కనీసం మనం కంప్లీట్గా సక్సెస్ఫుల్ అవ్వలేకపోయినా కూడా ఏం ప్రాబ్లం లేదు, దోషం లేదు అంటున్నారు. ఈ మార్గాన్ని కొంచెం ఆచరించినా సరే, స్వల్పమప్యస్య ధర్మస్య, ఈ ధర్మాన్ని కొంచెంగా ఆచరించడానికి ట్రై చేసినా సరే, త్రాయతే మహతో భయాత్, ఎంతో భయాన్నించి మనము విడుదల అవుతాము. దారుణ భయం నుంచి మనిషిని కాపాడుతుంది అని చెప్తున్నారు. సో ఈ కర్మయోగం ప్రారంభించి పూర్తి చేయలేకపోయినా వృధా పోదు, దోషం లేదు. ఈ మార్గాన్ని కొంచెం ఆచరించిన మనని ఎంతో భయం నుంచి కాపాడుతుంది. గజేంద్ర మోక్షం. ఈ గజేంద్రుడు మొసలి నోట్లో కాలు ఇరుక్కున్నప్పుడు చివరికి భగవంతుడు జ్ఞాపకం వచ్చి ప్రార్థించినప్పుడు భగవంతుడు వచ్చి రక్షించటం చూపిస్తున్నారు. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖా హి అనంతాశ్చ బుద్ధయో వ్యవసాయినాం. ఇక్కడ ఈ బుద్ధియోగం అంటే ఏదైనా పని చేసినప్పుడు ఎలా చెయ్యాలి అంటే,
ఇంతకుముందు ఏంటి, ఆ ప్రతిఫలం మీద మనకు ఆసక్తి ఉండకూడదు అని చూసాం. అలాగని ప్రతిఫలాన్ని వదిలేసుకోమని చెప్పట్లేదు. ఏం చెప్తున్నారు, అసలు ముందు ఫోకస్తో పని చెయ్యి, దాని మీద ఆసక్తిని వదులుకోమంటున్నారు కానీ ప్రతిఫలాన్ని వదులుకోమనట్లేదు. అలాగే పని చేసేటప్పుడు ఎలా చేయాలి, ఫోకస్డ్గా చేయాలి. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురునందన, ఒకే దాని మీద స్థిరంగా ఉంటుంది ఈ మార్గంలో ఉన్న వాళ్లకు. బహుశాఖాహి అనంతశ్చ, ఎన్నో విషయాల మీద మనసు స్థిర సంకల్పాలు లేకుండా అటు ఇటు పోతూ ఉంటే మైండ్, ఇక వాళ్ళు స్థిర సంకల్పం వాళ్లకు ఉండదు అని చెప్తున్నారు. సో ఒక్క కాన్సన్ట్రేషన్ ఉన్న వాళ్ళకే ఆ బుద్ధి స్థిరత్వం ఉంటుంది. కాన్సన్ట్రేషన్ లేనప్పుడు వాళ్ళ బుద్ధి అస్థిరంగా ఉంటుంది. సో ఫోకస్, కాన్సన్ట్రేషన్ అనేది చాలా ఇంపార్టెంట్. దానికి ఉదాహరణగా అర్జునుడు బాణం వేయటం చూపిస్తున్నారు. చిన్నప్పుడు అర్జునుడు అంటే కౌరవ పాండవులందరినీ కూడా ద్రోణాచార్యుడు పక్షి బొమ్మ పెట్టి ఆ పక్షి కంటిని కొట్టాలంటే అని చెప్పి, ఒక్కొక్కరిని ఏం కనపడుతుంది నీకంటే, వాళ్ళు పక్షి, ఆకాశము, పక్కన పక్షులు ఇవన్నీ కనపడుతుంది, కొమ్మలు అన్నీ అని చెప్పారు. అర్జునుడు మాత్రం నాకు పక్షి కన్ను తప్ప ఇంకేం కనపడట్లేదు అని. అప్పుడు బాణం వేయమంటే వేస్తే అది కరెక్ట్గా తగలవలసిన చోట తగిలింది. సో ఇక్కడ పాయింట్ ఏమిటి అంటే, ఆ కాన్సన్ట్రేషన్ అది తప్ప రెండోది కనిపించినంతటి ఫోకస్ ఒక పని మీద ఉంటేనే ఆ పనిని మనం సక్సెస్ఫుల్గా చేయగలము అని చెప్తున్నారు. సో పని అనేది ఏదైనా కర్మ మనం చేసినప్పుడు ఆ రకంగా చేయాలి, కానీ ఆ కర్మ ఫలాల మీద మాత్రం మనం ఆసక్తిని పెట్టుకోకూడదు. చేయాలి ఈ రకంగా ఎంతో శ్రద్ధతో పనిని, కానీ తర్వాత ఆ పని వల్ల వచ్చే రిజల్ట్ ఎలా ఉన్నా మనము సమత్వంతో ఉండాలి. అదే బుద్ధియోగం. యదా సంహరతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో తాబేలు మీరు చూసే ఉంటారు ఎక్కడన్నా, దాన్ని ఒక్కొక్కసారి కళ్ళు, మొహము, చేతులు అన్నీ లోపలికి ఆ షెల్లోకి తీసుకువెళ్ళిపోతుంది, అలాగే ఆ చిప్ప లోపలికి. అలాగే ఎలా అయితే ముడిచేసుకుంటుందో మనిషి కూడా ఈ విషయ సుఖాల నుంచి ఇంద్రియాలను మళ్ళిస్తేనే స్థితప్రజ్ఞుడు అవుతాడు అని చెప్తున్నారు. సో ఇంద్రియాలు అంటే ఏమిటి, కళ్ళు, ముక్కు, చెవి, నోరు, స్పర్శ ఇందాక చెప్పుకున్నాం. వీటిని ఈ బయట ప్రపంచం, అంటే ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి ఈ డిస్ట్రాక్షన్స్, మనల్ని ప్రలోభ పెట్టే ఈ విషయాల నుంచి మనం మళ్ళించి అంతర్ముఖంగా తిప్పుకుంటేనే స్థితప్రజ్ఞులు అంటే అన్ని సమయాల్లో అందరితో ఎప్పుడూ ఒకే రకంగా బ్యాలెన్స్డ్గా ఉండగలిగిన వాళ్ళు. ఈ స్థితప్రజ్ఞుల గుణాలన్నీ చాలా డీటెయిల్డ్గా ముందు చూస్తాం మనం. సో అలా ఉండాలి అంటే స్థితప్రజ్ఞతతో ఈ సెన్సెస్ అన్నిటినీ బయట ప్రపంచం వైపు ప్రసరించే బదులు అంతర్ముఖంగా ప్రసరించడానికి ట్రై చేయాలి అని చెప్తున్నారు. తాబేలు గనక లోపలికి ఎలా ముడుచుకుంటుందో అలాగే ఈ ఇంద్రియ సర్వ విధాల విషయ సుఖాలు అంటే ఈ మెటీరియల్ ప్రలోభాల నుంచి, భౌతిక ప్రపంచపు ప్రలోభాల నుంచి ఇంద్రియాలను మళ్ళించి మనం డైవర్ట్ చేసి లోపలికి తిప్పుకున్న వాళ్ళే స్థితప్రజ్ఞులు. ధ్యాయతో విషయాన్ పుంసా సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. సో ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచించే వాళ్ళకి వాటి మీద బాగా ఆసక్తి పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికలు కోపాన్ని కలగజేస్తాయి అని చెప్తున్నారు. సో ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి ఏమవుతుంది, ధ్యాయతో విషయాన్ పుంస అంటే ఆ విషయాలంటే ఇక్కడ ఏమిటి అంటే ఈ మెటీరియల్ వరల్డ్, ఇది కనిపించేవన్నీ. ఇప్పుడు ఉదాహరణకి బట్టలు కనిపిస్తాయి, షూస్ కనిపిస్తాయి, కార్లు కనిపిస్తాయి, ఫోన్స్ కనిపిస్తాయి. వీటి గురించి కనిపించగానే మనం ఆలోచిస్తూ ఈ ఫోన్ బాగుంది, కొత్త మోడల్గా ఉంది, ఈ కార్ బాగుంది, లేదంటే ఈ బైక్ బాగుంది, ఇవన్నీ మనం ఆలోచించిన కొద్దికి దాన్ని అప్రిషియేట్ చేయటం మొదలు పెడతాం, అవునా? సో ధ్యాయతే విషయాన్ని, ఈ విషయాలను ఆలోచిస్తున్నప్పుడల్లా మనకు సంగస్తేషూపజాయతే, వాటి మీద ఆసక్తి పెరిగిపోతుంది, ఇంట్రెస్ట్. సంగాత్ సంజాయతే కామ, ఇంట్రెస్ట్ పెరిగితే ఏమవుతుంది, న్యాచురల్గా కోరిక పెరుగుతుంది దాని మీద. దాని గురించి బాగుంది భలే బాగుంది,
వెంటనే కొనుక్కుంటే బాగుంటుంది. నెక్స్ట్ స్టెప్ అదనమాట. అది ఆలోచించి ఆసక్తి పెరగగానే కొనుక్కోవాలనే కోరిక. కామాత్ క్రోధోభిజాయతే, కోరిక కలగగానే ఏమవుతుంది, కొనలేకపోతే ఆందోళన, దుఃఖము, కోపము అన్నీ వచ్చేస్తాయి. సో ఈ కోరికకి ఎప్పుడు కూడా ఫైనల్గా ఈ కోపం అనేది వస్తుంది. దానివల్ల ఏదో ఒక రకంగా అది తీరినా తీరకపోయినా కోరిక అనేది కోపాన్ని తెప్పిస్తుంది. సో ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచిస్తే మనకి దాని మీద ఆసక్తి పెరుగుతుంది. సంగస్తేషుపజాయతే, మరి ఆసక్తి పెరుగుతుంది. ఆసక్తి పెరిగితే కోరిక పెరుగుతుంది. కోరిక పెరిగితే కోపం వస్తుంది అని చెప్తుంది. ఇక్కడ ఇంకా వేరే వేరే ఎగ్జాంపుల్స్ కూడా ఇస్తున్నారు ఈ రకంగాను. మనం ఇప్పుడు నేను చెప్పినట్టుగా ఏదైనా విషయాలు, వస్తువులు అవన్నీ చూసినప్పుడు కావాలనిపిస్తుంది, తెచ్చుకోలేకపోతే కోపం వస్తుంది. ఆ కోరిక కలిగినప్పుడు, ఈ కోపం వచ్చినప్పుడు ఏం జరుగుతుంది అనేది చెప్తున్నారు. ఇక్కడ స్థితప్రజ్ఞుల లక్షణాలు మనకు బ్రీఫ్గా చెప్తారు. కోపం వస్తే ఏమవుతుందో చూద్దాం. ఫస్ట్ క్రోధోద్భవతి సమ్మోహ, వెరీ ఇంపార్టెంట్ శ్లోకాస్ ఇవి. ఇది ఇంకా సో అంటే మనం ముఖ్యంగా గుర్తుపెట్టుకోవాల్సిన విషయం అనమాట. లైఫ్లో కొన్ని విషయాలు మనం ఆ స్థితప్రజ్ఞత స్టేజ్కి వెళ్ళాలి అంటే ఇవి గుర్తుపెట్టుకోవాల్సిన విషయాలు. క్రోధాద్భవతి సమ్మోహ, సమ్మోహాత్ స్మృతి విభ్రమ, స్మృతిభ్రంశాత్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. క్రోధాద్భవతి క్రోధంలో నుంచి ఏమొస్తుంది, సమ్మోహం అంటే ఒకలాంటి అవివేకం, క్లియర్ థింకింగ్. కోపం వస్తే నాకు బుర్ర పనిచేయట్లేదు, కోపంతో నేను ఆలోచించలేకపోతున్నాను అనే మాట కూడా మనం వింటూ ఉంటాం. కాబట్టి ఈ క్రోధం వచ్చినప్పుడు అవివేకం, ఇంకా మన మైండ్ కూడా సరిగ్గా పనిచేయదు. సమ్మోహాత్ స్మృతి విభ్రమ. సో ఈ అవివేకం కలిగినప్పుడు ఏమవుతుంది, మతి కూడా, బుద్ధి కూడా ఒకలాంటి ఇంకా మనకి విభ్రమం కలుగుతుంది. అంటే సరి అయిన దృష్టి ఉండదు. ఇక్కడ మరుపు అంటున్నారు. మరుపు అంటే ఏమిటి అంటే ఇక్కడ జ్ఞానం, ఏది కరెక్ట్ ఏది రాంగ్ అని ఆలోచించేటటువంటి కెపాసిటీ కూడా పోతుంది కోపంలో. స్మృతిభ్రంశాత్ బుద్ధినాశో, అలాంటి అయోమయ పరిస్థితుల్లో మతిపోయింది అంటాను చూసారా, అది అంటే కోపంతో మతిపోయింది అంటారే, అలా ఆలోచన శక్తి కూడా కోల్పోయేటటువంటి కోపం అన్నమాట. ఆ మతి ఆలోచన కూడా చేయలేనటువంటి పరిస్థితి కలిగింది అంటే బుద్ధి కూడా నాశనం అయిపోతుంది. మరి అంతే కదా, ఏది రైట్ ఏది రాంగ్ అనేది కూడా ఆలోచించలేక, మనం ఆలోచించలేనప్పుడు ఏదైనా చేస్తాం ఆ కోపంలో. అప్పుడు బుద్ధి కూడా పనిచేయదు. ఇది రాంగ్ అని తెలిసినా కూడా చేస్తాం. రాంగ్, అవతల వాళ్ళని మనం దూషించకూడదు ఈ కోపంలో, అవతల వాళ్ళని కొట్టకూడదు, అవతల వాళ్ళని చంపకూడదు అని అనుకున్న రకరకాలుగా ప్రవర్తించే వాళ్ళు ప్రవర్తిస్తూ ఉంటారు. కాబట్టి ఎందుకు అంటే ఆ కోపంతోనే మోస్ట్లీ. కాబట్టి ఆ కోపం వచ్చినప్పుడు స్మృతి, ఏది మంచి ఏది చెడు అని ఆలోచించే వివేకం కూడా పోతుంది. బుద్ధి కూడా పనిచేయదు. బుద్ధి పనిచేయనప్పుడు మనిషే నాశనం అవటం జరుగుతుంది. మరి అంతే కదా, అవతల వాళ్ళని దూషించినా, మరి వాళ్ళని శిక్షించినా, వాళ్ళని ఏది చేసినా అది కరెక్ట్ అయిన పని కాదు. మానసికంగా కూడా అవతల వాళ్ళని కష్టపెట్టకూడదు, శారీరకంగానే కాదు. కాబట్టి ఇదంతా కూడా దేనివల్ల అంటే ఇదిగో ఈ ఇంద్రియాలు చూపించే విషయాల గురించి ఆలోచిస్తూ దాని మీద ఆసక్తి, దాని ద్వారా కామము, దాని ద్వారా కోపము, కోపం వస్తే ఈ సమ్మోహం వస్తే ఏది రైట్ ఏది రాంగ్ అని ఆలోచించే కెపాసిటీ పోవటం, దాంతో బుద్ధి కూడా పనిచేయకుండా పోవటం, ఇది కరెక్ట్ తప్పు అని చెప్పే స్థితి కూడా దాటిపోతే ఇక అప్పుడు మనిషే నశించటం జరుగుతుంది. మరి కోపంలో ఎన్నో తెలివి తక్కువ పనులు, ఎన్నో తప్పు పనులు చేస్తూ ఉండటం మనకి తెలుసు. అపూర్వమాణామచల ప్రతిష్టాం సముద్రమాపా ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. సో ఎలా నిరంతరం నిండుతున్న సముద్రం ఏంటి, ఎప్పుడు ఈ వేరే వేరే నదులన్నీ కలిసి సముద్రంలో చేరుతూ ఉంటాయి. అలా ఎప్పుడూ వస్తూనే ఉంటుంది వాటర్ సముద్రంలోకి. అలా ఎప్పుడు నిండుతూ ఉన్నా కూడా సముద్రం
నది సముద్రంలో ఈ నదీ జలాలు ఎలా అయితే అట్లా ప్రవేశిస్తూ ఉంటాయో అలాగే ఎవరైతే ఈ కోరికలన్నీ కూడా వాళ్ళలో ఈ వచ్చే రకరకాల నదులన్నిటి వాటి నీటిని ఇది ఎలా అయితే అబ్జార్బ్ చేసేసుకుని కలిపేసుకుంటుందో క్వైట్గా ఈ సముద్రం, అలాగే ఈ రకరకాల కోరికలు ఎవరైతే లోపల అణచేస్తారో వాళ్ళు శాంతిని పొందుతారు. ఈ కోరికలను జయించలేకపోతే శాంతి అనేది లేదు. ఎవరైతే ఈ కోరికలన్నిటినీ కూడా అలా అణిచివేయగలుగుతారో వాళ్ళు శాంతి పొందుతారు. ఈ భౌతిక సుఖాలకు ఎవరైతే బానిస అవుతారో వాళ్ళకి ఇంకా మోక్షం అనేది ఉండదు అని చెప్తున్నారు. ఇక్కడ మనకు నామజపం చేసే ఒక భక్తుడిని చూపిస్తున్నారు. ఏషా బ్రాహ్మీ స్థితిపాఠ, ఏషా బ్రాహ్మీ స్థితిపాఠ నైనాం ప్రాప్య విముహ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో అర్జున, ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి మళ్ళీ ప్రపంచ విషయాల మీదకు మళ్ళదు. ఈ రకమైన జ్ఞానం ఎవరికైతే వస్తుందో, ఈ కోరికలను అణుచుకోగలుగుతారో, స్థితప్రజ్ఞత తెచ్చుకోగలుగుతారో వాళ్ళకి ఆ జ్ఞానం వచ్చిన తర్వాత మళ్ళీ ఇటువంటి బయట ఈ చిన్న చిన్న ప్రపంచ సుఖాల మీదకు వాళ్ళ మనసు మళ్ళదు. మరణ సమయంలో కూడా ఇదే వివేకంతో స్థిరంగా ఉన్న వ్యక్తి ఈ జనన మరణ చక్రం నుంచి విముక్తి పొంది భగవంతుడి దివ్యధామాన్ని చేరుకుంటాడు. స్థిత్వాస్యాం అంతకాలేపి, ఇదే స్థితిలో అంతకాలం లాస్ట్లో కూడా ఉంటే గనక బ్రహ్మ నిర్వాణం రుచ్చతి, వాళ్లకు నిర్వాణం మోక్షం ముచ్చతి లభిస్తుంది. బ్రహ్మ నిర్వాణం అంటే ఆ బ్రహ్మత్వం మోక్షము వస్తుంది. ఎలాంటి స్థితిలో? ఇలా స్థితప్రజ్ఞతతో కోరికలను అణుచుకోగలిగిన వాడికి. సో ఇక్కడ కలియుగ ధర్మం ఏమిటి అంటే మనం భగవన్నామాన్ని జపించటం. ఇందాక హరేర్నామ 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 ఇవ కేవలం కలవు, కలియుగంలో నాస్తైవ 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 అని వేరే దారి లేదు లేదు లేదు, అన్యథా వేరే గతి లేదు, దారి లేదు అని చెప్తున్నారు. సో మన కలియుగంలో హరినామమే. మరి మనకు 4 యుగాలు ఉన్నాయి కదా, ఏది ఎవరైనా చెప్పగలరా 4 యుగాలు ఏమిటి అన్నది? చెప్పగలిగిన వాళ్ళు చాట్ బాక్స్లో టైప్ చేయండి, లేదంటే హ్యాండ్ రైజ్ చేసినా పర్వాలేదు. సో ఏమిటి అంటే 4 యుగాస్ ఉన్నాయి. ఏమిటి? ఒక్కొక్క యుగంలో ఒక యుగ ధర్మం ఉన్నది. సో మన కలియుగ ధర్మం నామజపం. అంటే ధర్మం అంటే ఏమిటి? భగవంతుణ్ణి చేరుకోవటానికి మార్గం. సో కలియుగంలో మనకు నామజపమే భగవంతుణ్ణి చేరుకునే మార్గం. సో ఈ త్రివేణి మాతాజీ హరే కృష్ణ చెప్పండి. శ్రీకృష్ణ మాతాజీ, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం, సత్యయుగం. ఆర్డర్ చెప్తారా? ఏ ఆర్డర్ కరెక్ట్ మీరు చెప్పింది? వెరీ గుడ్. చెప్తాను మాతాజీ. అదేంటి, ఫస్ట్ ఏమో త్రేతాయుగం మాతాజీ, తర్వాత ఫస్ట్ సత్యయుగం మాతాజీ, నెక్స్ట్ త్రేతాయుగం, నెక్స్ట్ నుంచి మీరు చెప్పిన ఆర్డర్ కలియుగం. వెరీ గుడ్. సో మొట్టమొదటి యుగం సత్యయుగం, దాన్ని కృతయుగం అని కూడా అంటాం. ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. సో ఆ సత్యయుగంలో ఏం చేసేవారంటే మోక్షం రావటానికి వాళ్ళు తపస్సులు చేయాల్సి వచ్చేది. అది అన్నిటికంటే లాంగెస్ట్ యుగం అనమాట. చాలా సంవత్సరాలు ఉన్నాయి సత్యయుగంలో, దాదాపు 17 లక్షల సంవత్సరాలు. తర్వాత యుగం త్రేతాయుగం, అది రామావతారం యుగం అనమాట. త్రేతాయుగంలో భగవంతుని పొందాలి అంటే వాళ్ళు యజ్ఞాలు చేసేవారు. తర్వాత యుగం ద్వాపర యుగం, అంటే శ్రీకృష్ణుడి యుగం. అప్పుడు పెద్ద పెద్ద గుళ్ళల్లో పూజలు అర్చనలు చేసేవారు భగవంతుని పొందటానికి. ఆ తర్వాత యుగం మన కలియుగం. కలియుగంలో మనం చేయవలసింది ఈ ధర్మం కూడా రాను 4 పాదాల మీద ఉండేది సత్యయుగంలో. తర్వాత త్రేతాయుగంలో 3 పాదాలు అన్నారు, మరి ద్వాపరంలో 2 పాదాలు అన్నారు. ఇప్పుడు 1 పాదం మీదే కుంటుతూ నడుస్తోంది. కాబట్టి ఈ రోజుల్లో వాళ్ళకి ఈ తపస్సులు, ఈ పూజలు, యజ్ఞాలు చేసేటటువంటి ఓపిక కూడా లేదనుకుని మన కలియుగానికి నామజపం చేస్తే చాలు భగవంతుణ్ణి పొందుతారు అని చెప్పారు. సో కలియుగంలో భగవంతుడిని పొందే మార్గం ఏది అంటే నామజపం అని చెప్పి మనకి ఇక్కడ చెప్తున్నారు.
సో ఇక్కడ మనం నేర్చుకున్నది ఏమిటి అంటే చాలా నేర్చుకున్నాము, కాకపోతే ఇంపార్టెంట్ విషయాలు మనం బాడీ కాదు, మనం ఆత్మ అన్నది. రెండవది సుఖ దుఃఖాలు వస్తూ పోతూ ఉంటాయి, ఏది శాశ్వతం కాదు. తర్వాత భగవంతుడిని మనం శరణు వేడాలి, నామజపం అనేది చెయ్యాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో సకల వేదాలన్నీ వెతికినా కూడా మన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి ఈ 16 పేర్లు కలిగిన హరే కృష్ణ మంత్రాన్ని జపించటం కంటే వేరే ఉపాయం కనిపించదు. ఎన్ని వేదాలు వెతికినా అని కలిసంతరణ ఉపనిషత్తులో ఉన్నదని ఇక్కడ మనకు చెప్తున్నారు. కాబట్టి జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు.